안녕하세요. 인사 먼저 드리겠습니다. 저는 오마이걸 요하구요. 이번에 새롭게 오마이걸에서 첫 솔로로 나오게 되었습니다. 그래서 여러분들께 이런 자리로 만날 수 있게 된 것 같은데요. 그래서 제가 특별히 준비한 곡은 제가 처음으로 솔로를 시작했을 때 저를 반짝반짝 빛나게 해준 곡, Super Eye라는 곡을 들려드리려고 하는데요. 그 전에 여기 뒤에 보시면 멋지게 저를 더 꾸며주실 밴드 여러분들이 있습니다. 제가 밴드 사운드로는 Super Eye를 처음 불러보는데요. 뭔가 색다른 모습으로 뭔가 받아들여주셨으면 좋겠고 예쁘게 많이 봐주세요. 그러면 노래 들려드릴게요. 뮤직 큐. 뮤직 큐. 뮤직 큐 Также 뮤직 큐. 뮤직 큐 오늘 날 난 조금낯선 곳에 눈을 떴지 온몸엔 부드러운 털이 자라나고 머리엔 반짝이 눈뿔이 돋아 나는 그런 꽃 이상한 꽃 들어봐 고운 새들에 절 노랫소리 느껴봐 땅발에 닿는 불의 싱그럼 지금 난 태어나서 가장 자유로운 춤을 춰 난 춤을 춰 나는 찾아가려 해 신비로운 꿈 서로 눈을 맞출 때 더 푸르르던 춤 가장 높은 절벽에 올라가 소리쳐 멀리 세상 저편에 날 기다리는 순간 멀리 세상 저편에 날 기다리는 순간 아아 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 블루스카이 점점 짙어지는 하늘을 봐 보는 달 아래 모여드는 반디풀이 오륜 전 설레였던 오늘 크리스마스처럼 눈부셔 참 눈부셔 귀를 잃으면 그 각한 나무에게 물어야지 그들은 언제나 멋진 답을 알고 있어 이제 나 가장 나다운 게 무엇인지 알겠어 잘 알겠어 나는 찾아가려해 신비로운 꿈 서로 눈을 맞출 때 더 푸르르던 숨 가장 높은 절벽에 올라가 소리쳐 멀리 세상 전편에 날 기다리는 숨 멀리 세상 전편에 멀리 세상 전편에 여러 가지 가족 속의 나는 찾아가려 해 신비로운 꿈 멀리 세상 저편에 날 기다리는 숲 I wanna be with you I wanna be with you